హాయ్ అండి, అందరికీ నమస్కారం. ఈరోజు ఈ వీడియోలో మీకోసం జాండీర్ అమ్ముతున్న జాండీర్ 5045D బండి అనమాట. సెకండ్ హ్యాండ్లో అయితే అమ్ముతున్నారు. దగ్గరలో ఉంటే వెళ్ళి చెక్ చేసుకోండి. ఎవరైనా వెహికల్ కొనాలనుకున్నా, వెహికల్ అమ్మాలనుకున్నా సరే మన ఛానల్లో వచ్చే ప్రతి ఒక్క వీడియోలో అయితే చూడండి. దగ్గరలో ఉంటే వెళ్ళి చెక్ చేసుకోండి. చాలామంది అయితే అడుగుతున్నారనమాట, ఒక వెహికల్ ఉంటే చెప్పండి, సెకండ్ హ్యాండ్లో తీసుకుంటామని అయితే అడుగుతున్నారు. అలాగే ఎవరైనా వెహికల్ కొనాలనుకున్నా, వెహికల్ అమ్మాలనుకున్నా సరే ఫొటోస్ డీటెయిల్స్ ఇక్కడ స్క్రీన్ మీద కనపడే వాట్సాప్ నెంబర్కి వాట్సాప్ చేయండి. మీ యొక్క వెహికల్ అనేది మన ఛానల్లో ప్రకటించడం జరుగుతుంది. తొందరగా మీ యొక్క వెహికల్ కూడా సేల్ చేయడం జరుగుతుంది అన్నమాట. చాలా మంది అయితే అడుగుతున్నారు, మాకు ఒక మంచి వెహికల్ ఉంటే చెప్పండి, పలానా లొకేషన్లో కానీ, తెలంగాణ కానీ, ఆంధ్రాలో కానీ వెళ్ళి చెక్ చేసుకుంటామని అయితే అడుగుతున్నారు అనమాట. ఎవరైనా వెహికల్ అమ్మాలనుకున్నా సరే, మీరు ఉన్న లొకేషన్ నుంచి వెహికల్ అమ్మాలనుకున్నా సరే, వెహికల్ అయితే ఫొటోస్ డీటెయిల్స్ పెట్టండి. వీడియో అయితే చేస్తున్నా. దగ్గరలో ఉన్నా సరే, ఎక్కడన్నా సరే, రీజనబుల్ రేట్లో ఉన్నా సరే, మోడల్ మంచి వెహికల్ అయినా సరే వాళ్ళు వచ్చి తీసుకుంటారనమాట. ఎవరైనా సరే వెహికల్ అమ్మాలనుకున్నా సరే ఫొటోస్ డీటెయిల్స్ పెట్టండి. ఈ వీడియో అనేది చేస్తున్నా. నలుగురికి తెలిసే అవకాశం కూడా అయితే ఉంటుంది. వాళ్ళు వచ్చి తీసుకోవాలనుకున్నా సరే తీసుకోవడం జరుగుతుంది అనమాట. ఓకేనా ఫ్రెండ్స్, ఈరోజు జాండీర్ సంబంధించిన జాండీర్ 5045D బండి అనమాట. ఇది వచ్చేసి 2018, ఆల్మోస్ట్ ఒక 5 సంవత్సరాలు అయితే అవుతుందన్నమాట. 5 సంవత్సరాల వెనకమాల బండి అనమాట. వెహికల్ అయితే ఫుల్ వర్కింగ్ కండిషన్ ఉందన్నమాట. వెహికల్ అయితే ఎలాంటి రిపేర్ లేదు, ఎలాంటి ప్రాబ్లం అయితే లేదు. దగ్గరలో ఉంటే వెళ్ళి చెక్ చేసుకోండి. అలాగే నచ్చితే తీసుకోవడానికి అయితే ట్రై చేయండి. వెహికల్ అయితే ఫుల్ వర్కింగ్ కండిషన్ అయితే ఉందన్నమాట. వెహికల్ అయితే ఎలాంటి రిపేర్ అయితే లేదని అయితే చెప్తున్నారు వాండర్ అనేది. ఈ యొక్క లొకేషన్ దగ్గరలో ఉన్న ప్రతి ఒక్కరైతే వెళ్ళి మాట్లాడుకోండి, తీసుకోవడానికి అయితే ట్రై చేయండి. ఈ వీడియో కింద టైటిల్లో నెంబర్ అయితే ఉంటుందన్నమాట. ఇంకా కొత్త వాళ్ళు ఎవరైనా చూస్తున్నా సరే ఛానల్ అయితే సబ్స్క్రైబ్ చేసుకోండి. పక్కన ఉన్న బెల్ ఐకాన్ కూడా ఆల్ మీద ట్యాప్ చేయండి. అలాగే మీరు కూడా ఏదైనా వెహికల్ అమ్మాలనుకున్నా సరే ఫొటోస్ డీటెయిల్స్ పంపించండి. ఈ విధంగా మన ఛానల్లో వెహికల్ అనేది ప్రకటించడం జరుగుతుందన్నమాట. ఈ యొక్క వెహికల్ వచ్చేసి 2018, అంటే ఆల్మోస్ట్ 5 సంవత్సరాలు అయితే అవుతుందన్నమాట. 4,90,000 అయితే చెప్తున్నారు వాండర్ అనేది. 4,90,000 అనమాట. ఫిక్స్ అమౌంట్ అయితే కాదు. లొకేషన్లో ఉన్న వాళ్ళు మాట్లాడుకోండి. ఒకసారి టెస్ట్ డ్రైవింగ్ చేసుకోండి ఓనర్తో. ఒకసారి వెహికల్ అనేది టెస్ట్ డ్రైవింగ్ చేసుకున్నాక మీకు నచ్చితే తీసుకోవడానికి అయితే ట్రై చేయండి. ఇంజిన్, గేర్ బాక్స్, స్టీరింగ్, టైర్స్ అన్ని టోటల్ వర్కింగ్ కండిషన్ అనమాట. వెహికల్ అయితే చూడడానికి చాలా నీట్గా అయితే ఉంది. ఎక్కువ యూజ్ కూడా అయితే చేయలేదు. ఫైనాన్స్ వెహికల్ కాబట్టి ఈ విధంగా అయితే ఉందన్నమాట. దగ్గరలో ఉంటే వెళ్ళి చెక్ చేసుకోవచ్చు. వెహికల్ ఉన్న లొకేషన్ వచ్చేసి ఇది తెలంగాణలో కామారెడ్డి డిస్టిక్లో అవుతుందన్నమాట. తెలంగాణ కామారెడ్డి డిస్టిక్లో ఈ యొక్క వెహికల్ అయితే ఉంది. దగ్గరలో ఉన్న ప్రతి ఒక్కరు అయితే వెళ్ళి చెక్ చేసుకోండి. వీడియో కింద టైటిల్లో నెంబర్ కూడా అయితే ఉంటుంది. ఓకే నా ఫ్రెండ్స్, ఇది వీడియోలో చెప్పాలనుకున్నది ఇంకా నెక్స్ట్ వీడియో కలుద్దాం. అంతవరకు జై హింద్.